구독과 좋아요 눌러주세요! 바삭바삭 마늘 양파맛 고기맛 조금만 먹을게요 고기맛 고기맛 바삭바삭 고기맛 가득 고기맛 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 너무 맛있다 고춧가루 와우 너무 맛있다 너무 맛있다. 너무 맛있다. 고춧가루 너무 맛있다. 쫄깃쫄깃 너무 맛있어 생크림 한입 너무 맛있어요 계란 너무 맛있게 너무 맛있었어요 뼈에만 곁에 올려서 먹으면 더 맛있더라고요 역시 뼈에만 더 맛있었던 것 같아요 뼈에는 그 뼈에만 더 맛있었는지 뼈에만 더 맛있었어요 뼈에만 더 맛있는데 뼈에만 더 맛있었어요 뼈에만 더 맛있어서 너무 맛있다 소시지 너무 맛있어 고구마 아이스 바삭바삭 우유 아이스 바삭바삭 마음이 고소해주는다 바삭바삭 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 사과가 뒤집어져서 바삭바삭 바삭바삭 매운 맛을 좋아해요 매운 맛은 정말 너무 좋아요 정말 매운 맛 매운 맛 매운 맛 매운 맛 매운 맛 매운 맛 재료는 오징어